สวัสดีค่ะ สบายดี เอฟซีทางช่องน้องคำแพง Channel นะคะ วันนี้ก็มาได้พบกันอีกแล้วเนาะค่ะ เอฟซีทางช่อง เมื่อวานนี้ มีผู้ใดถูกแน่น้อนะ ของพี่พหัสหลุดเนาะค่ะ ของปู่ 40 ก็เข้าอยู่เนาะ ของย่าขวัญเนาะก็เข้าเนาะ เดี๋ยวเพ็ญจะตามของย่าขวัญให้เอฟซีเด้อค่ะ เพราะว่าวันนี้เนาะ เพ็ญได้ลงของพี่พหัสแล้วเนาะ พี่พหัสได้แนวทางของเซียนเชียงใหม่เนาะค่ะ มาฝากมาต้อนเอฟซีเนาะ เพ็ญก็ได้ลงคลิปกับพร้อมของพี่พหัสไปแล้วเนาะค่ะ ให้เอฟซีเอาไปเป็นแนวทางกันเด้อค่ะเนาะ ว่ามาเบิ่งนำกันลองเบิ่งเนาะ ว่าจะเข้าดีแท้บ่เนาะ เพิ่นว่า พี่พหัสก็ว่ามีเข้ามีหลุดนั่นล่ะค่ะเนาะ ตัวเลขเนาะ ก็บ่แน่บ่นอนคือกันนั่นล่ะ แต่ละอาจารย์เนาะ ก็มีผู้เข้ามีผู้หลุด เอาแต่ผู้มีโชคเนาะ ตามถืกผู้เข้าก็ได้ไปเนาะ ตามถืกผู้พลาดไปมื้อหนึ่งสองมื้อก็พลาดคือกันเนาะ ค่ะ บ่เป็นหยังค่ะเอฟซี แต่ก็อย่าเล่นหลายเนาะ เพราะว่าตัวเลขทุกตัวมีเข้ามีหลุด คือเพิ่นบอกเนาะ ก็ให้ใช้วิจารณญาณในการเสี่ยงซื้อเอาเด้อค่ะเนาะ อย่าเล่นหลาย อย่าเผลอกับตัวเลขเนาะ ก็คลิปนี้ค่ะ เพ็ญก็จะเอาแนวทางของอาจารย์ไสวเนาะ ตัววิ่งตัวรูดของอาจารย์ไสวเนาะ มาฝากมาต้อนเอฟซีทางช่องคือเก่าเนาะ เพราะว่าเมื่อวานนี้ของอาจารย์ไสวก็เข้าที่ 3 เนาะค่ะ ตัววิ่งตัวรูดท่านให้มา 3 กับ 2 เนาะ มื้อนี้ท่านก็ให้มาแล้วค่ะเอฟซีทางช่อง ก็ก่อนจะเข้าไปเบิ่งแนวทาง เพ็ญก็ขอฝากเอฟซีทางช่องเด้อค่ะ เข้ามาแล้วก็ฝากกดไลค์ กดแชร์ กดติดตามช่องน้องคำแพง Channel ให้ด้วยเด้อค่ะ เพราะว่ากำลังใจทุกๆคอมเมนต์ก็อยู่ที่เอฟซีทางช่องเนาะ ถ้าเอฟซีทางช่องกดไลค์กดแชร์ให้ แล้วก็ช่องก็อยู่ที่เอฟซีนั่นล่ะค่ะเอฟซี ถ้าบ่มีเอฟซีก็จะบ่มีช่องน้องคำแพง Channel เนาะ ก็ฝากอันนี้อีกอย่างหนึ่ง แล้วก็จะฝากอีกอย่างหนึ่งอีกค่ะเอฟซี ฝากผู้ใดถูกฮานอยนะ ก็ฝากอุดหนุนครีมแคลเซียมค่ะเอฟซี ก็ครีมหน้าขาวค่ะ ครีมหน้าขาว หน้าเนียนเนาะ ก็สั่งมาได้ค่ะ เพ็ญก็จะเอาเบอร์ขึ้นหน้าจอให้เอฟซีนะคะ แล้วก็ครีมพร้อมกระเป๋าเนาะ กระเป๋าดูดซับเนาะ กระเป๋าที่ดูดซับ ผู้ใด กระเป๋าดูดซับเรียกทรัพย์เนาะ ก็สั่งจองได้ค่ะ ที่ของแม่กับของอาเดือนสกาวเนาะ ที่เอาไปทำพิธีกับปู่กุดไหเนาะ พระอาจารย์เออยู่วัดกุดไหเนาะ ก็ผู้ใดจะสั่งจองก็สั่งจองมาได้นะคะ ก็ใบหนึ่งก็ 499 เนาะ กระเป๋า แต่ก็ครีมชุดหนึ่ง 1,300 บาท ถ้าจะสั่งกระเป๋ากับครีมพร้อมกันก็ลดเหลือแค่ 1,500 บาทนะคะ นี่ค่ะ เดี๋ยวให้เบิ่งค่ะ นี่ค่ะ ชุดครีมนี่ค่ะ แล้วก็กระเป๋านี่เนาะ ทั้งด้านหน้าแล้วก็ด้านหลังค่ะ ด้านหลัง เอาไปทำพิธีมาแล้วเนาะค่ะ ถ้าเอฟซีคนใดเนาะ จะสั่งจองก็สั่งจองมาได้ค่ะ ตามเบอร์ขึ้นหน้าจอเลยเด้อค่ะ เพ็ญบ่ค่อยเก่งเนาะ โฆษณาบ่ค่อยเก่ง แล้วก็เว้าบ่ค่อยเก่ง ว่าจะเว้าแบบใดดีเนาะ ก็เว้าตามที่ตัวเองเข้าใจเนาะ เว้าตามที่ตัวเองเข้าใจ ให้เอฟซีทางช่องโปรดเข้าใจเพ็ญนำแน่เนาะ เพ็ญก็บางคำเพ็ญก็อาจจะบ่เข้าใจลึกซึ้งเนาะ แต่ว่าบางคำก็อาจจะฮู้แน่ แต่ว่าเว้าบ่เป็นซะเนาะ เอา บ่เว้าหลายเนาะ เดี๋ยวเอฟซีจะว่าให้ค่ะ โฆษณาขายของนี่ก็เป็นอันนั้นแล้วเนาะ นี่ค่ะ ได้ขายดีค่ะเอฟซี ยาบำรุงสายตา วิตามินบำรุงสายตาเนาะ ตาฝ้าฟางค่ะนี่ ตาฝ้าฟาง ผู้ใดกินแล้วตามืดตามัวเนาะ ก็ จะเฮ็ดให้สายตาสว่างขึ้นแหน่เนาะ ดีเนาะค่ะ บำรุงสายตาค่ะ ได้ขายดีค่ะ FC กินดี แล้วก็แคลเซียมคือกันค่ะ แคลเซียม พวกกระดูก พวกปวดเมื่อยตามร่างกายเนาะ กินได้ค่ะ แคลเซียมเนาะ เอาตามนี้เนาะค่ะ เดี๋ยวก็ถ้าผู้ใดจะเข้ากลุ่มก็สแกน QR code ที่หน้าจอได้เลยเนาะ เพราะว่าเข้ากลุ่มฟรีเนาะ ถ้าผู้ใดจะเข้ากลุ่มก็สแกน QR code ที่หน้าจอนี่ได้เลยนะคะ เพราะว่าเพนตั้งกลุ่มมาก็เพื่อจะเอาแนวทางฮานอยเนาะ มาฝากมาต้อน FC เพราะว่ามื้อใดเพนบ่ได้ลงทาง YouTube เพนก็จะเอาไปลงทางกลุ่มให้เนาะ คือเมื่อวานนี้เนาะ เพนไปธุระ เพนบ่ทันได้เฮ็ดคลิปให้เนาะ เพนก็ลงทางกลุ่มให้เนาะ เอาแนวทางของปู่ 40 แล้วก็เซียนศรีสะเกษเนาะ ลงทางกลุ่มให้ค่ะ เอา ก็มาเบิ่งแนวทางกันเลยค่ะมื้อนี้เนาะ ก็ก่อนจะเข้าไปเบิ่งแนวทาง เพนก็ขอกราบขอบพระคุณนะคะ อาจารย์ไสวเนาะ ขอขอบพระคุณอาจารย์ไสวที่เอาแนวทางดีๆ มาฝากมาต้อน FC ทั้งช่องเนาะ ทุกๆ มื้อนะคะ มื้อนี้เนาะ ก็ได้มาแล้วค่ะ FC เดี๋ยวเพนจะให้เบิ่งนะคะ เบิ่งแนวทางไปนำกันเนาะ นี่ค่ะ FC ทั้งช่องค่ะ ฮานอยของอาจารย์ไสววันนี้นะคะ นี่ค่ะ วันที่ 10 กุมภาพันธ์ พ.ศ. 2566 นี่ค่ะ ลายมือเพนเองเด้อค่ะ ถ้าบ่งามก็ขอโทษขออภัยนำเด้อค่ะ นี่ค่ะ ลายมือเพนเองนะคะ นี่ค่ะ ฮานอย วันที่ 10 กุมภาพันธ์ พ.ศ. 2566 เนาะ วิ่งรูด 3 กับ 2 ค่ะ เซียนศรีสะเกษท่านบอกว่าเมื่อวานนี้ท่านชอบ 3 เนาะ ท่านมัก 3 แต่มื้อนี้เพิ่นบอกว่าเพิ่นมัก 2 เนาะ เมื่อวานนี้เพิ่นมัก 3 3 ก็มาเนาะ มื้อนี้เพิ่นว่าเพิ่นมัก 2 เนาะค่ะ FC นี่ค่ะ แล้วท่านก็บอกว่าท่านมีเลขนิมิตหรือว่าเลขฝันให้เนาะ นี่ค่ะ ส่วนตัวประกบวันนี้ไม่ได้นะคะ FC ได้แค่เลขนิมิตหรือเลขฝันให้ค่ะ นี่ค่ะ มีห้าคู่ค่ะ ก็คือ 20 21 แล้วก็ 24 25 เนาะ แล้วก็ 27 ค่ะ นี่ค่ะ ตามนี้เนาะค่ะ แคปหน้าจอเด้อค่ะ FC ทั้งช่อง นี่ค่ะ วิ่งรูด 3 กับ 2 เป็นวงกลมทั้งสองตัวเนาะ เพราะว่า แต่ว่าเซียนไสวบอกว่า หรือว่าอาจารย์ไสวบอกว่า ท่านชอบ 2 วันนี้เนาะ เมื่อวานนี้ท่านบอกว่าท่านชอบ 3 เนาะ ค่ะ เพิ่นจับคู่มาให้ก็มี 20 21 24 25 27 นี่ค่ะ เพิ่นบอกว่าเป็นเลขนิมิตหรือว่าเลขฝันเนาะ เพิ่นบ่ได้เขียนใส่ค่ะ ก็ถือว่าเฮาว่าเป็นเลขตัวจับคู่ก็แล้วกันเนาะค่ะ นี่ค่ะ ตามนี้เนาะ ส่วนท่านแถมตัววิ่งตัวรูดของลาวพัฒนามาวันนี้นี่ ท่านแถมให้ค่ะ ลาวเนาะ ลาวพัฒนาเนาะ ท่านให้มาตัววิ่งตัวรูดมีสามตัวเนาะค่ะ นี่ก็มี 4 มี 5 มี 6 ค่ะ 4 5 6 เนาะ ท่านให้มา ลาวพัฒนาของอาจารย์ไสวเนาะ หรือว่าเซียนไสวเนาะค่ะ ก็เรียกอาจารย์นั่นแหละค่ะ FC เพราะว่าท่านใจดีหลายเนาะ เอาแนวทางดีๆ มาฝากมาต้อน FC ทั้งช่องทุกๆ มื้อเนาะค่ะ นี่ค่ะ แคปหน้าจอแล้วบ่คะ FC ถ้าแคปหน้าจอเพิ่นจะออกจากนี่เด้อค่ะ เพราะว่าถ่ายตัวเลขโดนบ่ได้เนาะค่ะ พี่พหัสจะชอบว่าให้ตลอดเนาะ ถ้าอยู่กับพี่พหัสนะ เห็นเพิ่นถ่ายตัวเลขนานๆ นะ เพิ่นจะว่าให้เลย ว่าเดี๋ยวจะติดทางช่อง YouTube เขาเนาะ ให้ FC ทั้งช่องแคปหน้าจอเอา แล้วก็เพิ่นก็จะออกเนาะค่ะ ค่ะ ตามนี้เนาะ ส่วนน้องคำแพงตอนนี้นอนหลับแล้วค่ะ FC นี่ค่ะ คำแพง Channel นอนหลับแล้ว ปุยมุย นอนหลับปุยมุยแล้วค่ะ ค่ะ สุดท้ายเพิ่นก็ขอขอบพระคุณ FC ทั้งช่องทุกๆ ท่านนะคะ ที่เข้ามากดไลค์ กดแชร์ กดติดตาม ให้เพ็ญและน้องคำแพงทุกๆ วันเนาะ กะ ไผเข้ามาแล้วก็อย่าลืมเข้าไปกดที่ลิงก์ใต้คลิปได้เลยค่ะ เพราะว่าลิงก์ใต้คลิปบ้านหมวยรวยทรัพย์ 88 นะคะ รับฝากบริการตำไทยตำลาวนะคะ ใครจะสั่งอะไรก็เข้าไปที่ลิงก์ใต้คลิปได้เลยค่ะ เพราะว่าเจ้าของลิงก์ใจดีแล้วก็บริการดีมากค่ะ สั่ง 100 ได้ 100 สั่ง 1,000 ได้ 1,000 เนาะค่ะ เอาเข้าไปกดได้เลยค่ะ กะผู้ใดจะบูชาพญาเล็บคุดเนาะค่ะ เป็นไม้มงคลก็สั่งมาได้ จองมาได้เด้อค่ะ บูชามาได้ค่ะ ของพี่พหัส ของปู่ 40 เป็นปู่ 40 เป็นผู้ปลุกเสกเนาะค่ะ เอาตามนี้เนาะค่ะ ก็ขอลา FC ไปเพียงเท่านี้นะ เดี๋ยวเจอกันใหม่ในคลิปหน้าเด้อค่ะ สวัสดีค่ะ